อำมาชื่อเองปวงจินชื่อเดสิชื่อเองกูว่าชื่อเดสิชินีมาอันนี้ชินเดอำมาสุราชินไปยาเดอำมาปิดเดตุกูมจียาบุอำมาชินเดกูสิทากาติกาเบอำมาปิดเดตุกูไลจีเนยกูเลเป็นปะสิเลนวันสิดเดอำมาชินเดตุยสิทาชินอำมาปิดเดตุปดุสุรามลูบาบุดีลูบาเบกูสิดวิชูสิดากากิเลสอำไม่ดุจังเป๋ลบะจูลุสิดุยูเร่โทดะมียลุสิดุยคาเร่โมหะชูลุสิดุยปุ่ดเร่มานะขันลุสิดุยทันเร่สิชูสิเดอำไม่ดุโกกุตันนามาจาจามาทายาบุสิโกชูสิเดกิเลสอำไม่ดุโกอติตติเนชิมเปียเร่สิเอญิจิโกสิเนสิปียาเร่ตริชินิเดสิหะอำไม่มชิเป๋ตันชินิเดสิปาเป๋ถ้าอย่างอเมย์สุราปวงจินเนสิกุชูสีเดเดอด้วยยุอเมย์กูกายาอันเนชิมบาสิอเมย์กูตติอันเนชิมบาอดีเลชิตติเลชิอเมย์สุราชินิมาเบปออิสาจุลิกะวิญญาโกโกสงมาจินอปัยสังฆามายีทาปิดาบาเบติกาวเนฮาลีดิมัสสาเบยาก็တော့ဇလေနဘဝတိပင်ကံဇလေနေဝဝိတုစတိစိတ်တေနဘဝတိပါပံစိတ်တေနေဝဝိတုစတိလို့မိန့်တော်မူတယ်ရေကြောင့်ဖြစ်တဲ့ရွှန့်ဟာရေနဲ့ဆေးမှပြောင်းတယ်လို့စိတ်ကြောင့်ဖြစ်တဲ့အညစ်အကြေးဟာလည်းပဲစိတ်နဲ့ဆေးမှပဲပြောင်းတယ်ရွှန့်ဆိုတာရေကြောင့်ဖြစ်တာကျွေးချီရွက်ွယ်နွားချီရွက်ွယ်ထဲကိုရေလေးတွေဝိကြကြဝိသွားတဲ့အခါအနေထိုင်လာပြီးရှင့်ဖြစ်သွားတာရေကြောင့်ဖြစ်တဲ့ရှင့်ပင်းရင်တခြားဟာနဲ့ဆေးလို့မရဘူးရေနဲ့ဆေးမှပဲပြောင်းတာဇလေနရေကြောင့်ဘဝတိဖြစ်ပေါ်လေးရှိတဲ့ပင်ကံရှင့်ညွန်ဇလေနေဝဝိတုဇတိရေနဲ့ပဲပြန်ဆေးရသလိုတဲ့စိတ်တေနဘဝတိပါပံစိတ်တေနစိတ်တေနစိတ်ကြောင့်ဘဝတိဖြစ်ပေါ်လေးရှိတဲ့ပါပံအာဟုတုအညေကြီးဆိုတာစိတ်တည်နေဝစိတ်ဖြင့်သာလဲဝိတုစတိစိတ်ကြော်ရတယ်ရေကြောင့်ဖြစ်တဲ့ရွှန့်ပင်ရေနဲ့ဆေးမှပြောင်းတယ်လို့စိတ်ကြောင့်ဖြစ်တဲ့အညေကြီးတွေပေါ်ရင်လည်းပဲစိတ်နဲ့ဆေးမှပဲပြောင်းတယ်တတ္တဝါတွေစိတ်ညစ်တယ်ဆိုတာအဲ့ဒီကိလေသာအညေကြီးတွေကြောင့်ညစ်တာပဲသူများကညစ်အောင်လှောက်တာမဟုတ်ဘသူကဘောလိုကငါ့ကိုစိတ်ညစ်အောင်လှောက်တာမဟုတ်ဘယ်အာယုန်တွေကငါ့ကိုစိတ်ညစ်အောင်လှောက်တာစိတ်ကိုညစ်စေတာကကိလေသာတွေကညစ်တာကိလေသာရဲ့အဖွင့်ကောကစိတ်ကိုညစ်နွမ်းအောင်လုပ်စေတဲ့တရားစိတ်ကိုပူလောင်လုပ်စေတဲ့တရားကိုကိလေသာလို့ခေါ်တာလောဘဆိုတဲ့ကိလေသာကလူကိုညစ်အောင်လုပ်တယ်ဒေါသဆိုတဲ့ကိလေသာကလူစိတ်ကိုညစ်သွောင်းအောင်လုပ်တယ်မောဟမာနဆတဲ့ကိလေသာတွေကစိတ်ကိုညစ်နွမ်းအောင်လုပ်တာစိတ်ညစ်တယ်ဆိုတခြားသူကြောင့်ညစ်တာမို့ကိုလောဘကကိုကိုညစ်စေတာကိုယ်ဒေါသကကိုယ်ကိုညစ်စေတာကိုယ်မာနာကကိုယ်ကိုညစ်စေတာဘုရင်စာလေးထဲမှာကြပြဆန်းဆန်းလေးဘုရင်ကာယလေးနဲ့ရေးတယ်အဲ့ဒါလေးသိကောင်းတယ်လောဘကျူးလို့စိတ်တွေယူတယ်လောဘကျူးလို့စိတ်တွေယူတယ်ဒေါသများလို့စိတ်တွေခါတယ်မောဟရှုပ်လို့စိတ်တွေပုတ်တယ်မာနခံလို့စိတ်တွေထန်တယ်ကိလေသာတွေကိုကိလေသာလောဘဒေါသမောဟမာနစတွေကစိတ်ကိုပုံဖော်ပေးလိုက်တာလောဘကျူးလို့စိတ်တွေယူတယ်တဲ့လောဘကြီးတဲ့လူကယူသွားတတ်တယ်လောဘအားကြီးရင်လေလောဘလူကိုယူစီဟိုးလောဘအလျောက်လောဘကြီးလို့လိုက်ရင်လိုက်ရင်နဲ့လောဘအလျောက်မဖြစ်တဲ့အခါကိုရှာဝေစားတဲ့စီစဉ်ဥစ္စာတွေပြင်းပြင်းပြတ်သွားကြည့်ပါလားတတိမရှိရင်ယူတယ်တရားမရှိရင်ယူတယ်ညောလောဘကြီးတဲ့လူကယူတတ်တယ်ဒေါသများလို့စိတ်တွေခါတယ်တဲ့ဟိုးဒေါသကစိတ်ကိုခါစီတာခါရာကချိုရာမမဟုတ်တာခါရာမကောင်းတာပဲစိတ်ခါခါလေးတစ်ခွက်လောက်တောက်ကြည့်လိုက်ပါစိတ်ခါတယ်ဆိုတာဒေါသစိတ်ပဲခါတဲ့စိတ်ဟာဒေါသစိတ်ပဲဒေါသများရင်စိတ်တွေခါသွားတာလေခါတယ်ဆိုတာမကောင်းတဲ့စိတ်တွေဝင်လာဒေါသကြောင့်စိတ်ကဟိုဖြူစင်တဲ့စိတ်မဖြစ်တော့ဘဲနဲ့ညစ်ကြေးတဲ့စိတ်တွေဖြစ်ပြီးတော့ဒေါသအလျောက်ပြောမိတာဒေါသအလျောက်ဆိုမိတာဒေါသအလျောက်လုပ်မိတာအဲ့ဒီဒေါသစိတ်ကိုခါသွားတာပဲဆိုတော့ဒေါသများလို့စိတ်တွေခါတယ်မောဟရှုပ်လို့စိတ်တွေပုတ်တယ်တဲ့
โมหะชั่วลุสิทธิ์ปุตติสุริสกะลงนี่อ่ะแหละตะกะบยาสั่นๆเลยบาเปโมหะชั่วลุสิทธิ์ปุตติโมหะสร้าไม่ติอ่ะอากาศมันไม่ติอสูมันไม่ติอมันมันไม่ติอมามันไม่ติบามันไม่ติได้ด้วยจังกูสิมาบาผิดนี่สร้าแล้วไม่ติบาผิดนี่มันไม่ติได้กะสิกะตะคากะปุตติกูสิกกูปุตถากว่าไม่ติชั่วสิกมะสิกมันเผ่าแน่ลูกฤทธิ์สิกมันมันแน่ลูกฤทธิ์ကိုဘာစိတ်ဖြစ်နေတယ်ဆိုတော့မသိဘူးမသိတဲ့လူတွေအများကြီးရှိတယ်။မသိတော့စိတ်ကပုတ်သွားတာ။မောဟရှုပ်လို့စိတ်တွေပုတ်တယ်တဲ့။မာနခံလို့စိတ်တွေထန်တယ်။မာနကစိတ်ကိုထန်စေတယ်တဲ့။မာနခံရင်စိတ်ထန်တယ်။ခတ်ထန်မာကျောတဲ့စိတ်ကိုမာနလို့ခေါ်တယ်။စာပေမှာတော့ထောင်လွှားတာ။မာနကတထောင်ထောင်ဖြစ်စေတယ်။ဆိုတော့မာနကြောင့်ပဲလူတွေမှာအဲ့ဒီမာနခံလို့စိတ်တွေထန်တယ်စိတ်တွေထန်တော့တောင်းတန်သူများကိုလည်းအယုဒ္ဓမပေးတော့ဘူးကိုယ်ကိုလည်းနှိမ့်ချဖို့စိတ်တွေမရှိတော့မာနကဂါရဝနဲ့နိဝါဒကိုသူကကာပါပြုတ်ပြီးတော့လူတွေမှာမင်္ဂလာတရားတွေကိုယော့နည်းစေတာဟောမာနခံရင်စိတ်တွေထန်တယ်ဆိုတော့ကြည့်လိုက်တော့တတ္တဝါတွေဟာညစ်အောင်လုပ်တဲ့လောဘဒေါသမောဟမာနစတဲ့ကိလေသာတရားတွေတောင်စိတ်ညစ်တာစိတ်ညစ်တယ်ဆိုတာသူများကြောင့်ညစ်တာမို့စိတ်ရှုပ်တယ်ဆိုတာသူများကြောင့်ရှုပ်တာမို့ကိုယ့်ရဲ့လောဘကကိုယ့်ကိုရှုပ်စေတာကိုယ့်ရဲ့ဒေါသကကိုယ့်ကိုရှုပ်စေတာကိုယ့်ရဲ့မောဟမာနတွေကကိုယ့်ကိုရှုပ်စေတာလောကပဝန်းကျင်အမှိုက်ရှုပ်ရင်ပဝန်းကျင်ညစ်ပတ်တယ်လို့စိတ်ရှုပ်ရင်လည်းပဲကိုယ့်ရဲ့စိတ်ကညစ်ပတ်တယ်ကိလေသာအညစ်ကြေးရှုပ်လို့ရှိရင်ကိုယ့်ရဲ့စိတ်ကလေးကလည်းပဲပြူဝmind မဖြစ်တော့ဘူးဖြူစင်တန်ဆင်းတဲ့စိတ်မဖြစ်တော့ဘူးမြတ်စွာဘုရားကတည်းကဘဝနေနည်းတွေထဲမှာဘုနှုတ်ဘုရားရှင်ကဘဝနေနည်းဘုရားရှင်တိုင်းရှင်တိုင်းဘဝနေနည်း၃မျိုးကိုမိန့်တော်မူလေးရှိတယ်ဘဝမှာတတဝါတိုင်းတတဝါတိုင်းနဲ့နေရတဲ့အခါမှာဘဝနေနည်းလေး၃မျိုးလောက်တော့လိုက်နာကျင့်သုံးသင့်တယ်ဘဝနေနည်း၃မျိုးကဘယ်လိုနေသင့်လဲဆိုတော့ဘဝမှာနေရတဲ့အခိုက်အတန့်နံပါတ်၁အပြစ်ကင်းအောင်နေရမယ်နံပါတ်1အကျိုးရှိအောင်နေရမယ်နံပါတ်3စိတ်ချမ်းသာအောင်နေရမယ်ဒီနေ့နည်း3နေ့ဖရားတိုင်းမိန့်တော်မူတာပဲအပြစ်ကင်းအောင်နေရမယ်အကျိုးရှိအောင်နေရမယ်စိတ်ချမ်းသာအောင်နေရအပြစ်ကင်းအောင်နေဖို့ဆိုရင်တတဝါတွေအပြစ်ဖြစ်တာကအာဟုသူတွေရာဖြစ်တာပဲအာဟုသလန်သာဝဇ္ဇဒုက္ခဝိပါကလက္ခဏံအာဟုတလံအာဟုတုဆိုတာသာဝစ္စဒုက္ခဝိပါကလက္ခဏအပြစ်နဲ့တကွဖြစ်တယ်မကောင်းတဲ့အကျိုးကိုပေးတယ်အာဟုတုလုပ်တဲ့လူကအပြစ်ရှိတဲ့လူပဲတဲ့ဆိုအပြစ်ကင်းအောင်နေဖို့စဉ်အာဟုတုရှောင်နိုင်အောင်ကြိုးစားရတယ်ကုသိုလ်မရခြင်းနေပါစေအာဟုတုမလုပ်ဖြစ်အောင်အရင်ကြိုးစားတင်တယ်တဲ့ကုသိုလ်မရတာကကောင်းကျိုးမခံစားရတာပဲရှိတယ်အာဟုတုလုပ်ဖြစ်သွားပြီဆိုရင်အာဟုတုကကိုယ်ကအရင်ပေးစားအဘွားမှာအပြစ်ကင်းအောင်နေဖို့ဆိုရင်ဘုရားရှင်ကိုရမျက်ကြီးကတော့ကိုရမျက်ကြီးတိုင်းကမိန့်တော်မူတာကအာဟုတုရှောင်ပါတဲ့အာဟုတုရှောင်ပြီးနေရတယ်အာဟုတုမဖြစ်အောင်နေရတယ်အဲ့ဒါဆိုရင်အပြစ်ကင်းတဲ့ဘဝနေနေပဲဒုတိယဘဝနေနေအကျိုးရှိအောင်နေအကျိုးရှိအောင်နေဆိုတာကျန်တဲ့နေနေလို့ဘုရားမိန့်တော်မှာမဟုတ်အကျိုးရှိအောင်နေဖို့ဆိုရင်ကုသိုလ်ရမှာအကျိုးရှိတာတဲ့ကုသိုလ်ရအောင်နေခိုင်းတာကုသိုလ်ရရင်နေကုသိုလ်ရနေတဲ့ဘဝအကျိုးရှိတဲ့ဘဝပဲတခါကတနေ့ကုန်ဘုန်းကြီးတို့သူတော်ကောင်းများဘုဒ္ဓဇင်တွေမှာတတ္တဝါပရိသတ်တွေမှာတော်တော်များများက24 hours 24နာရီရှိတယ်အဲ24နာရီကုန်းသာကုန်သွားတယ်ကုသိုလ်ရတဲ့အချိန်မရှိလိုက်တဲ့လူတွေအများကြီးပဲလောကမှာကုသိုလ်ရေးအတွက်လှုပ်ခွင့်ရတဲ့အချိန်နည်းတဲ့လူများတယ်တခါကကြအလုပ်တွေပင်ပန်းလို့ဆိုရင်အဲ့ရတဲ့ဝင်ဥသုံးချိန်ချဖို့တော့အချိန်မရတဲ့လူတွေရှိဖျားရှိခိုးဖို့တော့အချိန်မရတဲ့လူတွေရှိတော့24နာရီဘာတွေလုပ်နေလို့အချိန်နေမရတာတော့ဆိုကုသိုလ်အချိန်လေးတော့ပေးရမယ်ကုသိုလ်ရအောင်နေမှအကျိုးရှိတာဆိုတော့ကုသိုလ်အချိန်ပေးဖို့ဆိုတော့ထွေထူးအချိန်သီးသန့်ပေးစရာမလိုကုသိုလ်ဆိုတာကိုယ့်ရဲ့စိတ်ထားလေးသာပြင်နေရာတိုင်းမှာကုသိုလ်ရှိတယ်အချိန်တိုင်းမှာကုသိုလ်ရှိတယ်လူတိုင်းမှာကုသိုလ်ရှိစိတ်ထားလေးပြင်ကုသိုလ်ရအောင်တွေးတတ်တဲ့စိတ်ကလေးတွေးကုသိုလ်ရအောင်မြင်တတ်တဲ့အမြင်လေးမြင်ကုသိုလ်ရအောင်လှုပ်တတ်တဲ့အလုပ်လေးနဲ့လှုပ်အဲ့ဒါဆိုရင်ကုသိုလ်ဆိုတာနေရာတိုင်းမှာရှိတယ်။အလုံးလုံးနေတဲ့နေရာတိုင်းမှာကုသိုလ်ရှိတယ်။ကိုယ်ကစိတ်ထားမတက်လို့ဒါလည်းကုသိုလ်လုပ်ရင်းနဲ့အကုသိုလ်ဖြစ်နေတဲ့လူတွေအများကြီး
จากกูตัวลูกลิสเองกูเรียกมันเนี่ยเอียนูรานเนี่ยเอียเดมีสิอติเลวินดวาบีมีสิพูนอติเลวินดวาเรสุรานเนี่ยอากูตัวดุยแล้วมั้งคะเนี่ยกูตัวยาวเลยดุยเอียเดมาท้าจินเดียนเลยเว้ยโอ้นโมตัสสะภะคะวะโตอะระหะโตตัมมาตัมพุทธัสสะพะยากูสิทธิ์อายุมุชิโคนี่ไอ้สิทธิ์เนี่ยมากูตัวลิสิทธิ์ผิดอ๋อบวะอัสสะกูตัวลิเนี่ยพูนไปไล่ตากูตัวลิเนี่ยพูนไปไล่เนี่ยญะนาลิติพะยาตอตอยลิกะดูริกะฐานะกูปัสสันตัยเนี่ยตองเนี่ยฉีบิหลุมาฐานะหลุดเถินน่ะอะมันก็ไม่รู้กูไอ้มาพญาเจ้าจอมมาโหเว้ยตอดอยีลีโหยีกั่วลีดิซี้นี่ดาวกุตุยาตอดอยีลีดิกัดนี่โหเว้ยฐานะก็เหมี่ยวနေไปตาไอ้ยะพญาเจ้าจอมมาโหเว้ยฐานะนี่ลุเสียได้อันตรายปั้นเลยเลยเว้ยฐานะผิดနေดาเว้ยเนาะซ้องกัดนี่แหละฐานะผิดနေดาเว้ยตอดอยีลีดิกัดနေดาบ้ามาโหงวยกုံจี้จ่ามาเหมียวเว้ยเนี่ยกูแลตองเนี่ยพญากูอูพยาพยาตัดๆแย่ๆพังกวยเล่เดออกกะปะกันมะลีขันพี่รอเยียวอปิมะแท้เบ่เนละตะลงหลอกฉันพี่รอแท้พี่รอตอดดอยกัดนี่โหเบ่พยาตอดดอยกัดยินเนี่ยกุตุผิดนี่ล่ะโอ้มะแน่ป้ายบะลอกเบ่อะลุชุชุอะลุมะตวาเกนเอ้อนะโมตัสสะลียุพี่รู้สิตระณะกုံลีสอดดีไลพุทธังตระณังกิสัยธรรมังตระณังกิสัยตังฆังตระณังกิสัยเตยมะพ่อยี้เป็นน่ะใส่มะชะอ่อมะเตยเกนเนี่ยกั่วโกตระณะกုံตินท้าไลพี่ดาโซเอ้อละสุยกุตุอ่ะผิดนี่ล่ะพญาเลชิโคပြီးတယ်နမောတတ္တလေး ਨੇ တရဏဂုံလေးလဲစောက်တီထားပြီးတယ်ဘုရားတော်တော်ကြီးလဲကတ်တယ်အချင်းလေးရရင်သွားရင်လာရင် ਨੇ တချင်းလေးနားထောင်မဲ့အစားဩဤရဤဒေသဤဝင်းချင်းမှာရှိတဲ့ကိုယ်လုပ်ငန်းခွင်ပဲဖြစ်ဖြစ်ကိုယ်နေရာပဲဖြစ်ဖြစ်အလုပ်သွားမယ်ဆိုရင်စစ်တရအာယုံပြီးပြီးလုပ်ငန်းခွင်နဲ့ဝင်လိုက်တာ ਨੇ ဤရဤဒေသဤဝင်းချင်းမှာရှိတဲ့ပုဂ္ဂိုလ်တတ္တဝါအားလုံးမြင်ရမမြင်ပုဂ္ဂိုလ်အပေါင်းကျွန်တော် ਨੇ ပတ်သက်ဆက်နွယ်ရှိရကုန်သောပုဂ္ဂိုလ်အပေါင်းတို့ဘယံကင်းပါစေကိုစည်ရင်ချင်းစိတ်စည်ရင်ချင်းကင်းပါစေချမ်းသာစွာမိမိခန္ဓာဝင်ကိုရွတ်ဆောင်နိုင်ပါစေဒါလေးတွေမေတ္တာလေးနဲ့ပို့တတ်တဲ့အကျင့်လေးနဲ့ဝင်သွားရင်မေတ္တာတရားနဲ့ဝင်သွားတော့လုပ်ငန်းခွင်မှာလည်းအဆင်ပြေတယ်ရမလို့ဩဒါလေးတွေကုသိုလ်စိတ်ကလေးဖြစ်တဲ့အတွက်ကြောင့်ကုသိုလ်ရှိရှိအကျိုးရှိနေဖို့စဉ်ကိုယ်မှသာကိုစိတ်ထားလေးပြင်ပြီးတော့ကောင်းတဲ့စိတ်ကလေးမွေးလဲလို့ရှင်ရင်အကျိုးရှိတဲ့ဘဝအနေနဲ့ဖြစ်တာပဲတဲ့ဘုရားရှင်ကလေမနေ့တိုင်းအဲ့လိုလေးလို့ညအိယာဝင်ကနေလည်းဘလောက်ပဲပင်မပင်မဘုရားဥသုံးခြင်းလောက်တော့နမောတတလေးရှ िख ိုးဥသုံးခြင်းလောက်ချတရဏဂုံလေးတင်မေတ္တာလေးကုနာတစ်ချက်နှစ်ချက်လောက်ပို့ပြီးအဲ့လိုဝင်သွားရင်လည်းပဲအိယာဝင်ကနေကုသိုလ်နဲ့ဝင်တာပဲမနေ့အိယာထညအိယာဝင်ကုသိုလ်လေးနဲ့ဖွင့်ပြီးတော့နေတဲ့အချိန်ဟာကိုယ့်အတွက်အကျိုးရှိတဲ့ဘဝအနေနဲ့ပဲဆိုတော့လောကလူသားတွေအတွက်ဘုရားရှင်ကိုယ်တော်မြတ်မမေ့တော်မူတဲ့ဘဝအနေနဲ့အပြစ်ကင်းအောင်နေနံပါတ်၁ကအပြစ်ကင်းအောင်နေဖို့ဆိုရင်အကုသိုလ်ရှောင်ပါအကျိုးရှိအောင်နေဒုတိယအကျိုးရှိအောင်နေဖို့ဆိုရင်ကုသိုလ်ရအောင်နေပါတတိယဘဝနေနေအသိအရေးကြီးတာစိတ်ချမ်းသာအောင်နေပါဒီမှာစိတ်ညစ်တဲ့အရာလေးနဲ့ပတ်သက်ပြီးတော့ဒါလေးဘုန်းကြီးကတတိယလို့ပြောတာစိတ်ချမ်းသာအောင်နေပါတဲ့စိတ်ချမ်းသာအောင်နေဖို့ဆိုရင်ခုနပြောတဲ့စိတ်ကိုမချမ်းသာအောင်လုပ်တာဘာလို့ရလုပ်တာတော့ဘသူကငါကိုယ်စိတ်ကိုမချမ်းသာအောင်လုပ်နေတာလေသူတမန်ကမလုပ်ဘူးဘသူမှတော့မလုပ်ဘူးကိုယ့်ဘာသာကိုလုပ်နေကိုယ်စိတ်ကိုချမ်းသာအောင်နေဖို့ဆိုရင်ကိုယ့်ဘာသာကိုပဲပြင်ရတာကိုယ်စိတ်ကိုစိတ်ညစ်အောင်လုပ်ထားလဲတခြားသူကလုပ်ထားမို့အိုးမင်းတို့ကြောင့်ငါစိတ်ညစ်တယ်သူများကိုလျှောက်ပြောတာအမှန်ကတော့သူတို့ကြောင့်မို့ကိုကစိတ်ညစ်အောင်ကိုယ့်ဘာသာကိုယူလို့ဖြစ်တာစိတ်ညစ်စရာကိုကလက်ခံလို့စိတ်ညစ်တဲ့အရာတွေကကိုယ့်ရှိရောက်လာတာကိုကလက်မခံရင်မရဘူးလက်မခံရင်ဘာမှကိုကိုရှိမရဘူးကြားစရာအကြာအာယုံတွေကိုလိုက်ခံစားလို့ငါ့ကိုဒီလိုပြောတယ်ဆိုတဲ့စကားလုံးတွေလိုက်ခံစားလို့အဲ့ဒါတွေစိတ်ညစ်သွားတာငါ့လိုဒီလိုဆက်ဆံတယ်ငါ့ကိုဒီလိုဆက်ဆံတယ်ဆိုပြီးတော့သူတို့ဆက်ဆံတဲ့အမှုရာတွေကိုကလက်ခံလိုက်လို့ကိုမှစိတ်ညစ်သွားတာသူများကညစ်အောင်လုပ်ထားမို့ကိုစိတ်ကကိုကိုပြန်ညစ်တာကိုစိတ်ကကိုကိုပြန်ညစ်အောင်ဆိုတာကိုလောဘကကိုကိုပြန်ညစ်တာကိုဒေါသတွေကကိုယ့်ကိုပြန်ညစ်တာကိုမောဟမာနတွေကအကုသိုလ်ကိလေသာတွေကိုယ့်ကိုပြန်ညစ်တာပြီးတော့စိတ်ချမ်းသာဖို့ဆိုရင်ဘုရားကအဲ့ဒီကိလေသာတွေကိုလက်မခံဖို့ပဲကိလေသာတွေလက်မခံဖို့ဆိုပုရုဇဉ်တွေအတွက်ကတော့ကိလေသာတွေကတခါတည်းတတ်လို့မှမရတာဒါပေမဲ့ဖြစ်ရင်အကြာကြီးမဖြစ်အောင်ဖြစ်ရင်အကြာကြီးရှိမနေအောင်ကိုကတတိလေးနဲ့အမြဲတမ်းအမြန်တိုက်ထုတ်ဖို့ပဲရည်ချင်အမိုက်ဆိုတာလောကမှာပြစ်မှာပဲဟိုလူကလည်းကိုယ်အမိုက်လာပြစ်ဒီလူကလည်းကိုယ်အမိုက်လာပြစ်အမိုက်ဆိုတာပြစ်မှာပဲအဲ့အမိုက်ကောက်တဲ့ကိုယ်စိတ်ကအရေးကြီးတာအမိုက်ကလေးတွေ့ရင်ကြော်မသွားနဲ့အမိုက်ကလေးတွေ့ရင်ကောက်ပြီးတော့အမိုက်ပုံနဲ့ထက်အဲ့ဒါပတ်ဝန်းကျင်တန်ရှင်းတယ်ကိုယ်စိတ်ထက်လေးကဒါပြင်တတ်မယ်ဆိုရင်အမိုက်ကောက်ရင်းနဲ့ကုသိုလ်စိတ်တွေဖြစ်နေ။အိုးအမိုက်ကလေးကောက်ပြီးတော့ထဲလိုက်တာကုသိုလ်စိတ်
อ่าเดี๋ยวจะเราไม่เล่าเก่าดีเลยอ่าดีไม่ก็ไปดูเรื่องพิธาเลยบ่าวไล่พิธาเลยสบิโดไม่พิธาดูไล่จีเดอด้วยจ้ะกูเหี้ยไม่เก่าแต่สิทธาเลยพี่บิโดไม่พิธาดูแบบกูยาวสิที่กองว่างาเป็นตันชินีเล่าเนี่ยงาเมียนเล่าเนี่ยตันที่ไม่ก็ดีลาพิธาสุดกูเก่าบีพิธาเลยกูดูสิคลีกาฮุบมาอากูดูตัวพิธาละไม่เล่ากูแบบก็ดีเลยยาละรออากูดูยาอย่าไม่พิธาดูไม่จีอาบุไม่เก่าแต่กูสิทธาเยี่ยอ๋อแต่ฉันตัววาดิสิคลีนไม่ปูเนเธอแต่หนูแล้วเราลุยยาไม่เล่าเก่าเดปวินยาลุยโอเล่ไล่บีโร่ที่กองนี้กว่าไม่เดชโชเดสุยไล่บีโร่อพยพอยู่เดสุกูเล่เป็นมันเนี่ยอากูดูเลยกูดูเล่ไม่ยาวอย่าไม่พิเดตูไม่จีเอาไม่เก่าเดกูเสียท่าเยี่ยงเอลูเบ้เซนี่เอาลูเดลูไม่จีเอาเซนี่เอาลูเดลูไม่จีเอากูเสียท่าลีกาดีกากูเสียลีกูมียาวจีโลกมาชีเดลูเรียวเซนี่อังลูเซียมีอะไรป่าววันเจเนนิลูเซียนเซกันี่ยามาเวป่าววันเจเนนิลูเซียนเซกับปูบอยามาเวป่าววันเจเนนิลูเซียนเซโตกับพี่ยามาเวเนาะเซดิมันตันเซียงขณะขณะเซโตคาริพี่เนมาเวป่าววันเจเนนิดาวแต่ข้ากับป่าววันเจเนนิดามาพี่เนี่ยกูเดียวแทนนิดาเรามากูเซนี่กูเตะลูลากูเดียวแทนนิดาเรามากูเซนี่กูมาเตะอะไรมีอะไรเออแต่ข้ากับลูเรียตบโบกะเสียดีกว่าหนีเอาลูกดาป้าวินจิ้งอ่ะหนีเอาลูกเดียตุ้มยากากูเอลูกเสียหนีเอาลูกเดียลูกเทน่ะมาเนาะป้าวินจิ้งลูกตุ้มยากูว่ากูเสียไม่ฉันดาวลูกทำหมดเสียหนีดาวลูกทำหมดกูว่าดาวกูเสียเนี่ยกูหนีเนี่ยนะมีอันเดียวนี่นี่ดาแต่ข้ากันเดียวเทรามาเสียไม่เบียกูเดียวเทเสียไม่เบียกูเดียวเทยันพี่กูเดียวเทเสียหนีนี่อะไรมีอะไรสิแล้วเสียกูหนีเอาลูกดาตุ้มยากาหนีเอาลูกทำหมดกูเสกกูนี่เอาลงนี่ด่ากูเสกมานี่เสียอายุนี่กูเล็กขันทายเองตัวนี่ตัวอะไรคนละพยายามไม่ทราบยังไม่หนุนเลยได้ไหมโลบารีก็เสกกูนี่เสียละโลดารีก็เสกกูนี่เสียละโมหะมานารีก็เสกกูนี่เสียละโลบาจีเรศเสกฮะนี่นวลเนี่ยเสกไปโลดาจีเรศเสกฮะนี่นวลเนี่ยเสกไปโมหะมานาจีเรศเสกฮะนี่นวลเนี่ยเสกไปสิโรเอริเสดีชินิลุชินเสฉันดาวนิลุไม่ยาโรสิฉันดาวเนี่ยบุษย์ส่วนเอริสิติปุรุเจนตบาวะรบาร์ดาโมอาสารสิกุนี่นี่อังลุสีนัยเนกิลิดาริโอชิมาเบทับเมเอรารีจายลัมขันเอาตติลินเนทิยังรบาร์พิเศษอายุนดุลุรบาร์พิทวารีจายมัทานะยมยันทบุไลดาดาพิเศษอายุนดุลุดาดาทวัตวารีจายมัทวันเนไอดาดาสิกุลุยมันตีอังลุไลโมหะมานาพิเศษอายุนิลุโมหะมานาดิพิทวารีอาจารย์ก่อนหน้ามาเทมทานะเมียนเมียนดีอังลูบิโอเมียนเมียนทบไปก่อนหน้ามาเอร่าดิชินีเรศุระเด็กเรียนจารอเอริสิกุมดีลุชินีละรอบาร์อาจารย์ชินีเอร่าหูมดีลุชินีละทว่าดาร์อาจารย์ทวนีเรเอร่าหูมดีลุทวนีละโมหะมานาอาจารย์พินีเรเอริฮารีพินีเราหูมดีลุชินีละพิเดตัวจังเมื่อสักพยากะตัดดีเล็กก็ทาร์เลยสิฮะอภิเกณฑ์เนี่ยสิเป้ยิ่งยันเนี่ยสิเป้หรือไม่หนุ่มล่ะสุดแล้วว่าเราต้องมองหาเรื่องนี้แล้วก็มันตีเลยด้วยสิด้วยนิบบีด้วยสิไม่ใช่มาทำพินิจตัดดาวอะไรฮะตัดดีเล็กก็เลยทานเนี่ยไอ้เราว่าเราต้องมองหาเรื่องกว่าตัวละไม่ใช่หรอเราว่าเราต้องไม่ใช่เองสิการฉันตัดตัวละยามลุยามตัวพี่บีดอมุเลยบอกว่าเนี่ยนี่ต้มยูมาบีเกณฑ์เอาเนื้อบุยเอจูชีเอาเนื้อบุยเสฉันดาวเนื้อบุยบีเกณฑ์เอาเนื้อบุส่วนอากุตุไม่พี่ห้องยินจูซาจูชีเอาเนื้อบุส่วนยาตัวมีกุดูเลยส่วนไหนตัวมีลูกบ้าเสฉันดาวเนื้อบุส่วนสิ่งกูยินนวลสีเด็ดอากุตุเลยกิเลดาเลยกูเอสิเทมาจ่ายไม่ใช่เอาชีโรชีมาบุรุษินตบ่าวชีเอ็มเลยเอราริโอจ่ายกูสิเทมาไม่ใช่ไหนเอาตัดดีลินเนกัยเป็นยันทบเลยโลภะก็รู้สิดาบ่ปุถุชนโทสะก็รู้สิดาบ่ปุถุชนเบ้โมหะมานะเนี่ยก็สิดาบ่ปุถุชนนี่เบ้เลยปุถุชนเนี่ยอธิเบกก็ปุถุกิเลสิสนิติติปุถุชนเนาะกิเลสตาริอันตรายဖြစ်နေတတ်တဲ့အတွက်ကြောင့်ปุถุชนလို့ခေါ်တာกิเลสตาอันตรายရှိနေတဲ့အတွက်ကြောင့်ปุถุชนလို့ခေါ်တာနေတိုင်းနေတိုင်းกิเลสตาတူနေอริยะတကြတော့အဲ့ဒါမဟုတ်တော့อริยะကြกิเลสตาကိုရှိ ਉਹ မရှိတော့တာဆိုတော့ปุถุชนเนี่ยอริยะကအဲ့ဒါกว่าราဖြစ်တဲ့ကြောင့်ปุถุชนนี่ဖြစ်နေတဲ့ဘုရင်တို့တော်တော်ကောင်းများဘုရင်တို့အပါဝင်အားလုံးဟာ
สิ่งยึดถารู้สิ่งไม่ฉันถารู้สิ่งอารมณ์จารารู้พิมาเบ้เอร่าดีพิถาเลยเบ้ตัวมีอาจารย์พิถามู้ฮูรู้จังดิรู้จังพิถามู้ตัวมีอายุเมื่อเพื่อกูอายุเมื่อเพื่อฮูรู้อายุเมื่อเพื่อดิรู้อายุเมื่อเพื่อลมนิบาลเนี่ยลูกพี่กูว่าด่ากูเปลี่ยนสิ่งเจ้าสิ่งเจ้าเนี่ยเลยกูสิ่งกูเปลี่ยนมีอย่างจีนอย่างจูซาเลยสิ่งไม่ฉันมาดามยามยามพิเลยฮูรู้เปลี่ยนเปลี่ยนดิรู้เปลี่ยนลมเมื่อซากูว่าด่ากูมีอย่างจีพูดง่ายๆว่าสิ่งใดนี่ลาบีสิ่งที่ไม่ใช่มันตาพิลาบีสิ่งตัวการีพิลาบีส่วนพยาศิวยองตัวอะไรท่ะพยาศิวยองตัวนั่นเองว่าคนเราปวารีเมดิเทชันที่อะไรอาทุลายเดอหรือตัวการีมีอะไรใช่ไหมลูกนั่นที่มันดูบิดออกไหมก็บอกเราขันเนมาเบเดียวเท่หนีบิดออกกูสิ่งกันเลยกูเปลี่ยนบิดออกมีองค์จิตอะไรเจนเลยเลิกบิดเออเอร่าเลยเลิกบิดเลยขาดจ้ะตัวลูกนี่มาก็อันเป็นอายุเนี่ยปั้นวิญญาณเนี่ยจังกูใช่มาโมหะเรื่องนี้นะกูบาปีเดสุดมันตีไปไหมเดี๋ยวได้เนี่ยไปแล้วขันเนี่ยมาเป็นอะไรเรื่องไปแล้วกูกูเปลี่ยนจิตเลยเดี๋ยวขามาตีละงามาละมันละงาบาจังสิ่งที่ทำเลยสุดตีละกูสิ่งที่จะจังเดียร์เดียวตีตีละเด็กตีละยังตัวสิ่งที่ทำเยอะตัวตีละยังเส้นไม่ฉันทำอะไรเยอะตัวตีละยังไม่จีน่าทำเยอะตัวเอร่าเดียวมันตีลูกพี่ตามันตีลูกพี่แต่จำมั้งลูกยังสาวพี่ยังก็อไม่พิเดตัวเนี่ยอไม่เก่าเด็ดตัวไม่พิเดตัวพิมาเบ้อไม่พิเดตัวไม่จีบานเนี่ยอไม่เก่าเด็กกูสิกายจีจาบาเบ้สโรปีเด็กปวงยินเนี่ยนี่เด็กตัวเรามาไม่ดีลาพิมาเบ้โฮลูว่าลาพิมเอดีลูว่าลาพิมเอโฮลูว่าลาพิมเอดีลูว่าลาพิมเอเอร่าดีกูว่าไล่ไปดอกขันจูบีเก่าเนี่ยนอเล่เบ้อากูดูพิเดพิเดเบ้พิเนี่ยมาพิเดเบ้พิบีดอกเซมิชามันตาเจอเลยพิเนี่ยมาเบ้สรอไม่ปิดเดือดมาจีบเนี่ยไม่ก้าวเดือดกูเสียท่าเลยอันนี้ไม่เดือดด้วยประตูปิดเดือดสรอมาจีบเนี่ยกูก้าวบีดอไม่ปนเนี่ยเท่งกูกู้ตัวยาสรอด้วยเรื่องเนี่ยกูตัวมีอะไรอันปิดเดือดลาบีดอพี่เมย์พี่อ่างลงนี่เลยส่วนเลยเบ้ตัวรู้อันปิดมันมีเมย์เนี่ยตัวรู้ไล่ไม่จีบเนี่ยกูเสียเลยกูมีอย่างจีกูเสียเลยที่อ่างลงบีดอเช่นปิดลาเลยไม่เดือดมาเก่าเนี่ยหาเลยแล้วมาขันเนี่ยปอเลยขาปอเราปอจ้าใจมันด้วยเนี่ยใจไม่ท่านเนี่ยเส้นยิ่งเสียเรียกของเนี่ยมาจ้าจ้าท่าเลยเลยของอู่ป้อตัวสีมาเราหมู่เอรินยิ่งเสียเรียมีมีท่าเลยปูปีนี่เลยใช่ไหมล่ะยิ่งนี่ลูกปีแม่กิสามหัวเองจะเช่นทบไหลป้อแต่ข้าราชการไม่ไม่เปลี่ยวเปลี่ยวนี่ปลายท่าที่หาเรียกของเนี่ยมาไม่ชีโร่อายุนั่นคือว่าสวยท่าลูกท่าเลยสวยท่าเองรวยมาเลยพี่เด็ดสวยท่าเองรวยละเนี่ยบลูพิโอเรสุเรสการีบลูจาร์เรสุเรอัตานีเอร่าเรของเนี่ยมาเทเบเนกูเซเดมาเอร่ามิวเรชิลาลุชินเซคลีกูมีอ่องเปลี่ยนจีบาตติลีเนี่ยเดียวเทนีเนี่ยอ่องจูซาบิโอเดซิเทท่าเนี่ยอ่องจูซาไนลุชินเอรินี่นี่เดซิเดียเลยเว้ยเปี่ยวตัวมาบาเว้ยย่อตัวมาบาเว้ยเนาะแล้วจะมุลยาสาพยาชินไม่นอนมุลอัตายีเจ้าชงชงหายีเจ้าพิเตชงหายีเนี่ยซีมาเปียงเดลูสิ่งเจ้าพิเดอันนี้จีฮาเลเบสิ่งเนสีมาเปียงมาพิเดด้วยเจ้ากูแต่เนี่ยมาสิ่งเดียร์ลาบีกูสิ่งเดียร์มาอันนี้จีเรศีลาบีส่วนกูสิ่งลีกูกูเปลี่ยนมีอย่างจีบาสิ่งกูมีมุส่วนตัดที่สีมาเสียมีมาเบตัดที่มาไปสิ่งกูมีในมาวสิ่งเดียร์ตัวว่าเลเบตัวโอ้ตะการก็หูสิ่งพิไลดีสิ่งพิไลหรือดีลูเทนะสิ่งก็มีมีพิเนามาสิ่งก็มีมีพิเนามาสิ่งก็ตัดสิ่งเทเบแต่แม้ไอ้พิเดเสียดีมีนุมีนาวมันตีไหนนุฮะหัวเล็บพิเดด่าเล็บพิเดแต่เช่นนั้นเลยน้าเท่าเนี่ยเดียร์นั้นเลยน้าเท่าเนี่ยดุยอะไรวันดีเลยไอ้ลุงมีหางาเสียดีที่พี่เนี่ยมีมีพิเนี่ยว่าแล้วที่ลุงดุยละแม้เราเสียก็มีมีมาพิเอ็มีนะแต่เช่นว่าตัวพี่น้าเท่าเลยเสียคลีเดียร์ต้องจ้าเลยเสียคลีโอ้แต่เช้าดุยเดียวันตัวเลยเสียคลีเสียก็เล็บพิเดจะแทนมาอู่เบ้กรีบเอามีมีสวาพิเนี่ยพิเดด้วยจ้ะเอริสิกูว่าเลยทิ้งจุดท่าลงมาอย่างสิกูตีเดสุราก็เปียงมันตัวเลยสิสิ่งนี้อยู่ตีนี่เอาสิกูตีเดลูกคนสิดานุบัตนามาเราชื่อสิ่งเนี่ยน้องสิสักกูมากูจ่าเรามาแต่ดีมันลูกเป็ดตีนี่เลยทั้งหมดผมมาอัดด้วยเรื่องเนี่ยอัดด้วยเรื่องเนี่ยเอามาตีเราด้วยเดียสักเนี่ยด้วยนี่เอาตีไล่ท่านเลยชื่ออัดด้วยสิกามีชีโร่ตีเดสิกลีกายาวเอริตีเดสิกลีกูนกัสสิกาทัดตีเดชื่อสิกามีชีโร่น้องเสกเลียยาวน้องเสกเลยน้องเสกเดียทั่วทั่วปอบอลาเลยเสกเสกเดียวเปลี่ยวเปลี่ยวตัวไอ้สักกุมารกูเปลี่ยวเปลี่ยวตัวเลยช้าตาลาลีดูเสกอะ
ตีลีกับบีไลบีจีนี่สิ่งใดดูปัตนาเบสยามุลุสิ่งจังอันยิ่งจีพิเดอากุดูพิเดอฮาคามากุสิลีกุเป็นมีอังจีตีลีกับบีโรกุสิเทมาพิเนระทบอดียาเรียวมีอังตีเนกันนั่นลุเชียงพิเนระทบอดียาจ้าบัวมัดสิลูตัวสับพิเนรอว่าพิเนราเรียวตียงจูซาไลรอว่าโยตัวมั้ยรอตาพิเนราเรียวตียงจูซาไลรอตาโยตัวมั้ยโมหะพินิดาริโอตีอย่างจูซาไลโมหะย่อตัวเมื่ออ๋อตีราคะโอ้มาตีราริโออันไหนอยู่ตัวราเบ่มาตีราโออันไหนอยู่ตัวราเบ่สวยนี่รากูตีตัวยังมาสวยรอบูเลยลูจินาริโอตีตัวยังมาลูจินรอบูเลยอ๋อมาตีราริโอตีตัวยังตียาตัวเลยอ๋อตัดดีดียาเอราเบ่เอราปิญญาเนี่ยตัดดีป้องเสถาเลยตะโพเบ่ยามุโลกูเสถียรมาอันยิ่งจีดีพิลุชินเส้นยิ่งเด็กขามาปุถุจังปวารจังสุยตุ้มยากุอภิเดมีเมเนกูเสอันยิ่งจีฮะเสจจังพิเดสระตีพิลุชินกูเสกลีกูเสจจังพิเดอันยิ่งจีกูยันสวาบยากรเสเนเสมาเปียงเมลุไม่นอมเลยได้เมเสจจังเสมาอันยิ่งจีดีพิเดขามากูเสลีกูตัดดีลีกาบีโรพิบอลาเรอันยิ่งจีดีกูแต่ชาดูจังไม่ชาเวเนกูอันยิ่งจีเสด็จลีดีกูเราว่าเสด็จดอซาเสโมวาเสลีกูตัดดีลีกาบีโรตีอังจูซาลายเนตัดดีฮาเสกูตันเชียงอังลูบีราวาเบเสญิเดฮาตัดดีมิชิลุญิดาพิเดดตัดดีเชียงเอริเสญิทาลีดีอัลลูลเสจอบิดาพิเดด้วยจังเสจังพิเดอันยิ่งจีกูตัดดีกูละไก่ทาบีเสเนสีมาตาเปียงมาพิเดด้วยจังวินุตโรกามยาเลเบกุสิมาโลวาลีพิลุสิญญิเดคาโรดาลีพิลุสิญญิเดคาโมวามานาลีพิลุสิญญิเดคามาโฮลุยูเมเผ่ดิลุยูเมเผ่ลุมณีเบเนกุสิเลโกกุเปียนเมียงจิโลวาสิกุเมียงจิโรดาสิกุเมียงจิโมวามานาสิกุเมียงจิปิรกุสิอัญญิอจิโกกุเยตริเตยาเนสิกกะลีโกทาดัดอองจูซาปิรตันชินอองลุ่นหน่ายจาโตตุโรกามยาผิดจาบาซีกุนโรตติ Thank you.